아침 요가 가는 중입니다. 요가 인 더 모닝. 얼마 안 남아서 열심히 다녀야 됩니다. 뭔가 나중에 되면 엄청 아쉬울 것 같아요. 무료로 요가 수업을 언제 어디서 받을 수가 있어. 와. 참새방앗간. 오늘도 사람이 많습니다. 여기는 오늘 사람 별로 없는데. 근데 이거 너무 달아서 삥삥 먹겠습니다. 삥삥. 아, 사디카. 무빙 투 가이빙 포. ใส่ 포. เดี๋ยวรอแป๊บนึงนะ Yes. ดูได้ดิ พอดีเลยเหรอลูกเหรอ พอดีไหมคะทอนไหม6 ไม้กับ 10 บาท 아니 그냥 지나칠 수가 없어. 진짜로 어쩔 수가 없어요. 한국 가서 닭꼬치 못 먹잖아. 아, 그리고 여기 공원 지나면서 갑자기 생각난 건데, 태국은 물 비린내가 안 나요. 그러니까 막 하천도 물이 진짜 더럽거든요. 근데 비린내가 안 나, 물 비린내. 뭘까요? 뭔가 공원이 정돈이 잘 돼 있는 것 같기도 하고 안 돼 있는 것 같기도 해. 뭘까 여기? 이 모순된 점이 나랑 너무 잘 맞는 것 같아. We still have a lot of time. If there are any questions or whatever, we can just, talk a little bit. I think it's a great idea to use the sunscreen here because this area here will get like quite sunny during the lesson. So like when it's getting towards like 10. 오늘은 거의 몸풀기식 요가였습니다. 숨쉬기를 주로 한 것 같아요. 아침을 깨우는 요가. 정말 다양한 사람들이 있습니다. 근데 요가 인더 파크가 더 좋긴 한데, 확실히 돌멩이 자갈이 너무 아파요. 건너갈 수 있나? 코큰카. 직접 건너주시네. 지금 꽃축제 때문에 도심 여기저기가 바쁜 것 같아요. 월드시티가. 커피 사갑니다. 뭔가 쏨땀 같은 걸 추가로
포장해 가면 좋을 것 같은데 너무 고기고기해서. 근데 솜땅 가게가 안 보이네요. 이게 먹으려고 찾으면 없어. 지금 시간에는 술을 살 수가 없어서 닫혀 있어요. 뭔가 군것질. 얘가 많이 먹는 과자가 뭐려나. 이거 하나 사볼까요? 고수맛 같은데. 이거 똠양꿍 맛 이런 거 고수맛 사보겠습니다. 아는 맛은 재료가 없지. 그리고 열어주셨다. 실제로 처음 봐. 와와와와. 맥주, 치약 작은 거, 그리고 뭐더라? 과자 샀더니 207원. 1,100밭 정도 남았네요, 현금은. War der schließlich erstmal ankam, war er von der Schönheit der Stadt beeindruckt. 수영장 문 갈고 있나봐요.
있는 곳으로 갈게요. 않을까요? 오토바이 그쵸? 저 이제 오토바이 다니겠어요. 아니 근데 3시간 반 오토바이 빠이는 진짜 약간 광기열인 것 같아요. 여긴가 봐요. 저기에 왠지 4시부터 10시라고 써 있어서 그런 것 같아요. 월화라고 했으니까 그쵸? 맞죠? 오호라. 하이라이트죠. 맞아요. 오호라. 나 여기서 건지고 만다. 무조건 가죠. 들어가 볼까요? 좋아요. 생각보다 괜찮은데요? 어디요? 크기가 뭔가 생각보다 큰데요? 나이키 양말도 있어. 어디 보자. 저희 거의 시장 메이커 아니에요? 완전 진짜요. 귀여운데? 선글라스 한번 샀더니 선글라스만 사고 싶네. 하지만 그것만큼 아니에요? 살짝은 없어요. 네. 너무 잘 샀어요. 아, 진짜? 그거 안 샀으면 칭찬이 한 번 더 가야 돼. 와, 여기는 되게 아기자기하네요. 이런 거 봐요, 귀걸이. 이거 귀걸이에요? 우와. 이런 거 어울리는 애들은 또 어울리긴 하더라고요. 그쵸? 난 그게 너무 신기해. 안 어울려요? 어울릴 것 같아. 아니요. 약간 이런 거 Too much. 귀여울 것 같아요. 너무. 제발. 이런 거 약간 스모프 같은 거. 너무 잘 어울릴 것 같은데. 왜 저에게 그런 시련을. 근데 여기 엽서도 되게 예뻐요. 아. 약간 MG 스타일이네. 예쁘다. 양말이 예쁜데? 양말 예쁘네. 양말 약간 특이한 디자인. 뭐지? 너무 특이한 옷이다 여기. 진짜. 너무 웃기다. 리폼이다 리폼. 아니 이게 너무 웃겨요. 그쵸, 너무 귀여워요. 진짜 웃기다. 귀여운데 뚫려 있는 게 아니 너무. 그러니까 특이한 옷이네. 와 아니야. 기괴하잖아. 약간 파이에서 수많은. 아니 안 그래도 옷 사는 나 좀 속으로 생각하고 있었거든요. 긴팔. 스푼으로 먹나 봐. 땡큐 코쿤카. 저 이제 현금 쓰려고요. 현금 많이 남았어요? 저 여기서 먹어봤어요. 진짜? 여기도 근데 맛있는 거 많던데, 그치? 이런 거 맛있을 것 같아. 샐러드 만들어 먹는 거. 자리가 없네. 여기서 먹을까요? 이게 뭘까? 냄새 어때요? 냄새 멜론 향이 먼저 났어요. 이거 일단 제가 좋아요. 뭐야, 너무 귀여워. 여기서 산 거예요? 아니요, 이거는 한국에서 원래? 샀어요. 원래 그런 스타일이구나. 아, 그쵸? 약간 근데 안 어울려서 한국에서 근데 잘 산- 어울리는데? 아, 그래요? 한국에서는 안 하는데 외국만 오면 자신감 있어지는 스타일. 맞아. 이게 다 뿌릴까요? 밥만 뿌릴까요? 너무 달지 않을까? 근데 이거 무슨 맛인지 진짜 예상이 안 돼. 그쵸. 일단 요만큼. 좋아요. 먹어봐요. 이게 뭐지? 이게 젤리인가? 칠리 같은 거. 표정이 이상해. 아니야. 젤리 맞는데 아, 그래요? 안에 뭐가 씹혀요. 그래요? 아삭아삭. 응. 오케이. 우와, 좀
맛있어요? 그쵸? 아삭아삭 씹히죠? 뭐지? 너무 맛있지 않아요 이거? 뭐지? 이거는요? 이거 먹어봤어요? 초록이 안 먹어봤어. 젤리예요? 아니요. 젤리 아니에요? 젤리가 아니에요. 젤리예요? 풀 아니에요. 뭐지? 약간 무 맛이죠? 약간 우뭇가사리. 맞아. 맞다. 딱이다. 나쁘지 않지 않아요? 생과일이에요. 생과일이에요. 전 이게 뭔지 제일 궁금해요. 이거 너무 맛있지 않아요? 이거 안에 든 게 자두? 아니야. 자두 아니지 않아요? 자두 아니에요. 뭐야? 자두? 해놓고 네, 자두 아니에요. 뭐야? 뭔지 모르겠는데 약간 식감이 사과고 뭐지? 연근 같은 식감 아니에요? 근데 연근은 아닌 것 같아요. 좀 단 연근. 신기하네. 그건 연유예요. 이거 연근 맞나요? 언니 더 뿌려야겠다. 그쵸? 근데 얘가 무맛이라서 저는 단 건 줄 알았어요. 그쵸, 저도요. 이거 자체도 달 줄 알았는데 우뭇가사리네 진짜. 그 나쁘지 않은 맛이에요. 나쁘지 않아요. 이게 디저트인가 봐요. 얘네한테. 이 디저트를 되게 특이하게 먹고 이 우뭇가사리를 굳이 이렇게 우뭇가사리 치고 예쁜 우뭇가사리. 약간 도상명 같기도 하고 이렇게 뽑아냈나? 너무 웃기다. 얘 정체를 모르겠네. 그쵸. 유튜브에 한번 물어봐요. 저 진짜 할 얘기 있어. 올렸어요? 올리긴 했는데 그게 편집을 다 해서 한 게 아니고 제가 데이터 용량이 없어요. 지금 옮겨야 되는데 못 본 영상들 다 지워야 돼서 앞뒤 조금만 자르고 붙여가지고 한 1시간짜리 막 이걸 올렸어요. 한 4일차까지. 치앙마이에 사는 그 태국인이 댓글을 단 거예요. 뭐라고요? 근데 제가 그때 그 치킨 라이스인데 튀긴 치킨이랑 삶은 치킨 반반 있는 거를 배달시켜서 먹은 적이 있는데 그 소스를 내가 반대로 했나봐. 그냥 그거에 대해서 갈색 소스는 튀김 치킨을 위한 거고 초록색 소스는 삶은 치킨을 위한 소스다 이렇게 먹은 거. 근데 난 모르니까 그냥 냅다 먹었거든요. 치앙마이에 맛있는 음식 많으니까 맛집 같은 거 궁금하면 자기한테 물어보라고. 댓글을 계속 다. 그래서 내가 너 태국인이야? 했더니 물어봤어요. 근데 맞대. 치앙마이에 산대. 너무 신기하지 않아요? 우와, 진짜 신기해요. 근데 영어로요. 영어로 댓글 달았어. 나 팝하고 존나 놀랐어. 근데 아니 치앙마이에 있는 태국인이 어떻게 한국 유튜브 몰라. 그냥 월골이들 떴나봐요. 너무 신기하지 않아? 내놔요. 이거인 거죠? 네, 이거 아니에요, 이거? 이거는 티백이 아니어가지고. 티백. 이렇게 생긴 게 티백. 나 여기 또 오기 싫은데. 티백이 이렇게 생겼구나. 우선 어떻게 생겼는지 알았으니까. 까릿. 열받. 또 오기 싫은데, 나. 아하. 진짜 많이 사가고. 진짜 많이 하시네요. 제 친구가 다 사갔어요. 진짜? 네, 같이 있을 때 같이 타고 아. 다 받았어요. 나영석 PD님. 저를 스카우트 해주십시오. 뽀뽀나 청춘 나가고 싶어요. 누가 날 찍어주면 좋겠어요. 이렇게 재밌는 순간을 그냥 흘려보내는 게 너무 아쉬워요. 다 놓쳤어요. 웃긴 얘기들. 결국에 이렇게 어. 되는 것만.
그치. 한바탕 웃고 이제야 카메라를 켭니다. 아, 너무 웃기네. 신라면 사러 갑니다. 근데 오토바이 잘 탈 수밖에 없어요. 3시간 반 빠이를 그쵸. 진짜 엉덩이 부러지는 줄 오토바이로 알았어요, 정말. 다녀온 광기의 그녀. 왕복 6시간. 오토바이를 잘 탈 수밖에 없답니다. 아, 너무 웃겨. 근데 얼굴 나오면 안 되잖아. 응, 저 얼굴요? 응. 나와도 돼요. 나와도 돼요? 네. 당신 저 관종이, 저희 관종, 와, 소심한 관종. 저와 결이 같습니다. 여기 위치 괜찮다. 위치 괜찮은데요? 수영장도 있는데 되게 쌌어요. 아, 진짜 수영 많이 해야 돼요, 수영장 있을 때. 그쵸. 근데 수영장이 막 엄청 좋은 수영장은 아니야. 저희도 근데 좋은 수영장 아니에요. 아, 그래요? 근데 그러면 숙소에 있어야 되잖아. 그게 아쉬우니까. 그쵸, 맞아요. 그래서 싼데 그냥 수영장 있는. 맞아. 저는 바깥순이어가지고. 그쵸, 그쵸. 아, 그리고 그거 중요한 것 같아요. 그 숙소 수영장이 그늘진 데 있으면 너무 춥더라. 아, 그래요? 너무 춥더라. 근데 햇빛이. 근데 저는 반반이었으면 좋겠어요. 너무 햇빛 아, 반반. 너무 눈부셔서 또 힘들 것 같아요. 너무 추워요, 근데. 이거 물이 되게 차갑지 않아요? 그게 그늘에 있어서 그런 거 아니에요? 있어서, 저희 수영장 그렇게 차갑지 않거든요. 그래요? 아. 됐습니다. 일단 여기가 어딜까요? 님만, 여기 맥도날드. 맥도날드. 아, 그 뭐라 그러지? 가볼까? 네, 가봐서. 맥도날드? 님만 맥도날드가 아니고 여기가 노님만 맥도날드. 온더웨이 아니야? 예, teacher. 예, and send you. 예, 오케이. 나 이 선생님 너무 웃기네, 진짜로. 선생님, 그렇게 웃어주니까 걔가 여지라고 느꼈지. 아, 그래요? 느꼈을까요? 너무 잘 웃어주지 않음. 근데 너무 재밌어요, 이거. 진짜 너무 웃기고. 진짜? 하지만 조심해야 해요. 얼마? 또 똑같네. 아, 내가 본 거 잘못 본 건가? 근데 아니면은 찍어놓은 사진 있지 않아요? 잠깐만요. 저 갈게요. 우리 마지막일 수 있잖아. 혹시 제가 내일 한 8시 반쯤에 터미널을 가 있을 것 같아가지고 시간 되면 보고 아니면. 맞아요. 그때 봐요. 진짜 고마워요. 이거 연지 매직. 연지 매직. 다행이에요. 아, 근데 진짜 진짜 연지 다행이에요. 매직이에요. 아니에요. 그래도 진짜 너무 다행이에요. 당신은 정말 신이 저에게 주신 천사고 선물이고. 저 이거 한번 찍어도 돼요? 제 표정도 같이 찍어주시면 안 돼요? 당신은 나의 천사고 선물이고 신이 주신 축복이고. 나 진짜로. 근데 진짜 다행이에요. 진짜 다행이에요. 미쳐. 진짜 조심해서 가요. 제가 만나기로 해가지고 어떡해. 일찍 헤어지면은 저랑 맥주 한잔 해요, 이따가. 미치겠다. 제가 천바트를 더워. 잃어버렸거든요? 내 천바트. 나 미치겠네. 찾았습니다. 이 모든 여정을 찍었어야 됐는데. 식은땀 나. 나는 벌 받아야 돼. 나 올드시티 걸어가야 돼. 스스로에게 내리는 벌이다. 오늘 저녁 없어.
노스게이트 삘이었는데. 노스게이트는 짐을 싸야 돼서 늦으면 안 되기 때문에 못 갈 것 같고요. 저녁을 못 먹어서 뭘 먹어야 되는데 뭘 사가면 좋으려나? 근데 올드시티는 밤에가 아니지 길거리에 이제 솜땀 파는 분들이 별로 없더라고요. 아까 살 걸 그랬나? 아까 갑자기 화장실이 너무 급해가지고 오늘 화장을 좀 공들여서 했는데 어제 그 화장술에 뒤지지 않기에 천밭 잃어버려서 당황한 모습만 남기고. 아씨, 노스게이트 삘이었는데 짐을 어떻게 싸야 될지 모르겠어요. 우선 숙소 가서 뭘 좀 먹고 생각하자. 오랜만에 찾아뵙습니다. 꼬치 아저씨. 손땀 있다. 바로 옆에 솜땀집이. 어. 와. I give you the 오. one. I love that. 아하. 맛있겠는데? 맛있겠는데? Take away. 어, 예, take to go. 양 엄청 많습니다. Can I get a chopstick? 아, 친절 보스. 아, yes, thank you. 오, thank you. 오이까지? Cucumber. 아, thank you. Thank you very much. 코쿤카. 여기를 오늘 봤단 말이. 나의 저녁 80에 40이니까 120바트에 솜땅과 꼬치 그리고 집에 있는 맥주를 먹겠습니다. 신나버려. 1000바트 찾아서 신나버려. 근데 이 꼬치집 아저씨가 저 기억하는 것 같아요. 나보고 어디서 왔냐 그래. 중국인이나 그래가지고. 아니다.
한국인이다. 그랬더니 그러냐. 그래서 내가 나 여기 꼬치집 진짜 좋아해서 너무 맛있어서 맨날 온다. 그랬더니 안 돼. 치앙마이에 있는 친구들에게 엄청 추천해줬다. 그랬더니 고맙대. 얼굴 아는 것 같아요. 많이 사서 기억하는 건가? 아무튼 단골집이 생기고 있습니다. 마지막 밤에 와서 또 한바탕 때려주면서 나 오늘 마지막인데 이러면서 또 수다 한바탕 떨어야겠네. 갈 데가 많아요. 마사지 샵아. 사장님이랑도 이바구 떨러 가야 되고. 치앙마이 또 다른 나의 고향. 근데 우선 빨리 가서 짐을 싸야 됩니다. 노스게이트고 자시고 지금 짐 싸야 돼. 짐을 싸기 전에 더 늦기 전에 밥을 먹어야 될 것 같아서 오늘의 저녁 메뉴 바로 저의 단골집인 꼬치 아저씨네에서 마라꼬치를 또 사왔어요. 정말 운이 좋게 맞은편 집이 쏨땀집인 거예요. 그래서 근데 아저씨가 엄청 친절하셔. 그래서 쏨땀을 또 사왔거든요. 큐컴ber도 넣어주셨어요. 그리고 심지어 옥수수가 들어간 쏨땀이에요. 근데 40밭. 미쳤어. 내가 길거리 쏨땀을 얼마나 찾아다녔는데 그동안 보이질 않더니만 이런 천사를 만나기 위해 오늘 진짜 천사데이네요. 미스터 부다가 나의 소원을 이뤄주진 않았지만 그에 맞먹는 좋은 사람들을 보내주는 것 같아. 짝꿍만 보내주면 딱인데. 너무 배고픕니다. 너무 배고파요. 그리고 마라 아저씨가 저를 기억해요. 세상에. 오늘 마라꼬치 엄청 사왔어요. 짜잔. 치앙마이에 살고 계신 태국분께서 댓글을 달아주셨는데 마라꼬치를 제가 너무 좋아한다고 하니까 맥주 안주네요 하는 거예요. 그래서 맥주도 준비를 했습니다. 내일 빠이 가기 전에 아주 플렉스 하는 거야. 플렉스. 돈 1원 먹고 찾았다가 마시는 맥주 너무 맛있다. 세상에. 저 쏨땀 너무 기대돼요. 길거리 쏨땀 너무 먹고 싶었는데 먹고 싶을 때 찾으면 없고 그렇더라고요. 오이 주는 거 너무 스윗하신 거 아니냐. 오실만 아니에요 저. 댓글 달아주신 태국분도 이 팽이버섯 베이컨 꼬치가 제일 좋다고 하는데 저도요. 진짜 맥주 안주. 진짜 묻혔어. 진짜 묻혔어. 어디 한번. 말모. 스파이시로 해주냐 그래가지고 리를 스파이시 했더니 딱 좋네요. 너무 맛있어. 너무 맛있어. 진짜 최고야. 이보다 더 완벽한 한상이 있을 수가 없어. 너무 행복해. 어떡하지? 너무 행복한데? 큰일 났다. 너무 행복한데? 침착해. 이럴 때일수록 침착해야 돼. 오, 너무 행복한데? 큰일 났다. 양도 많아.
근데 그 이유가 많은 일을 겪었어. 같이 그쵸. 천밥부터. 또 같이 먹어요. 연주님 저 열댓 개 지금 조지고 왔어요. 진짜. 나 진짜 많이 고개 솜당까지 다 먹었잖아. 으아. 가지마 가지마. 좋아요. 싱하. 맥주 먹었어요 아까? 또 마셔도 돼요? 음료수죠. 따줄게. 짠. 우리 치앙마이. 마지막 밤. 와. 숨 내려가. 너무 시원해요. 숨 내려가요. 아니 저는 치앙마이 지내면서 만났던 사람들이 다 먼저 갔잖아요. 그쵸. 그래서 보내는 거 익숙한데 뭔가 내가 갈 때가 좀 걱정돼. 그쵸. 아마 이제 이번 주에 만나는 사람들이 있다면은 그 사람들은 언니보다 더 많이 남아있지 맞아요. 맞네. 그것도 느낌이 이상해. 근데 저는 약간 뭔가 항상 남아서 남들을 먼저 보내는 데 익숙해가지고 그쵸. 먼저 떠나는 게 조금 기분이 이상할 것 같아요. 만났던 사람이랑. 떠나보내도 약간 쓸쓸하지 않아요? 근데 떠나보내도 쓸쓸하긴 한데 나는 계속 거기에 있고 이 사람들 보내는 거랑 그 사람들 남겨두고 내가 가는 거랑 좀 느낌이 다른 것 같아요. 그쵸. 인프피적. 아 여기 와서 먹은 맥주 중에 제일 맛있는 것 같아요. 진짜요? 오늘 마지막 밤 이렇게. 그럴 것 같아요. 아니 진짜 너무 귀찮았거든요 나오기. 근데 진짜 안 먹으면 너무 후회할 것 같아가지고 빨리 먹어봐요. 근데 마라 맛이라 매운 거 잘 먹어요? 저 마라 진짜 좋아해요. 진짜요? 너무 맛있어요. 진짜 대박. 진짜 대박. 귀여워. 근데 마라 맛이긴 한데 안 매워요. 맞아요. 좀 덜 맵죠. 너무 웃겨. 진짜 맛있어요. 그녀의 마지막 모습은 또 먹을 거? 아 너무 웃겨. 같이 나오면 좋겠는데. 이렇게 하면 되지. 이거 카메라 넣고 했어. 저만 나오는 거 아니야? 이렇게 보니까 진짜 브이로그 같아요. 진짜 마지막 날 밤 브이로그 약간 그런 거 같다. 저 약간 헤어지는 날 맞아. 배경. 썸네일. 이거 했어야 되는 거 아니에요? 마지막 날. 아니지, 치앙마이 또 올 거잖아. 아 그쵸. 못 해본 게 너무 많아요. 그쵸. 빠이를 우선 길게 잡아야 될 것 같고, 다음에. 맞아요. 전 진짜 다음에 빠이랑 몬찜, 치앙라이 이렇게 좀 근교를. 치앙라이가 길에 저희가 투어한 거 말고도 그렇게 진짜 많아요. 그쵸. 근데 저는 딱 그것만 봐서 그런지 뭐가 있는지 잘 모르겠는 거예요. 그쵸. 그것만 봐서는 뭐 크게 막 특별하거나 그러지 맞아. 그래도 3주면 진짜 긴 것 같아요. 그쵸. 뭐가 제일 기억에 남으셨나요? 전 이거요. 오늘 근데 약간 너무 다소다란한 일들이 많아. 오늘은 진짜 못 잊을 것 같아요. 오도방구 타고 빠이에서 3시간 넘어오고 와서 만났는데 선반 잃어버리고 그리고 오도방구 기사님이랑 데이트하고 숙소 갔는데 야식 먹으러 다시 달려오고. 3주가 어떻게 지나가는지 모르겠어요. 근데 연지님 그 방파에서 저희 동행한 거 이전에도 했었지 않아요? 다른 아니 한 번도 공개는 안 하고. 진짜 그러면 되게 늦게 그런 걸 구한 거네요. 계속 혼자 지내다가. 근데 3주가 아니라 사실 18일이었어가지고 그래서 저 혼자 한 3일 곤빙구해서 다니고 저 혼자 있는 시간은 그렇게. 그 친구도 있었잖아요. 네, 친구도 있었어요. 맞네. 혼자를 잘 못 즐겨서 조금 아쉽겠다. 그렇죠. 여기 혼자 약간 그래요. 온전히 즐길 수 있어요. 저는 약간 혼자서 진짜 많이 안 해봤거든요. 그래서 혼자 근데 저도 정말요? 그래도 언니 혼자 국내 여행도 많이 하고
많이는 아니긴 한데 혼자 다녀도 약간 혼자 다니고는 싶은데 혼자 못 다니고 그랬는데. 아 진짜요? 혼자 한번 조금이라도 있어보니까 너무 좋았을 것 같아요. 이게 자존감이 올라가는 거. 자존감보다는 자기 효능감? 맞아. 저도 그거 진짜 느껴요. 근데 모르겠어요. 또 딱 한국 도착하면 다시 아니야, 다를 거야. 그럴까요? 이 어떤 하나를 경험하고 나서는 그 이전과 이유가 완전 다른 것 같아요. 그렇죠. 근데 저는 이게 진짜 엄청 큰 기점이 될 것 같거든요. 정말요? 저는 진짜 자존감이 여기 지내면서 엄청 높아진 거예요. 저 완전 바닥이었는데. 진짜요? 그래서 가족들이 연락하면은 진짜 너 완전 달라진 게 너무 느껴진다고. 봐봐. 리액션랑 다 담겼어. 나중에 보내줄게요. 또 봐봐요. 어떻게 리액션하는. 근데 약간 영상에 제가 나오면 잘 못 보겠지 않아요? 제 목소리가 나오고 이러면. 처음에는 그렇긴 한데 나중 되면은 그냥 아 이게 내 모습이겠거니 하고 받아들이게. 그리고 저 의식을 안 하게 돼요. 저는 영상을 찍었을 때 제 목소리가 나오면 아 그렇게 이상하죠. 응, 근데 그거 계속 듣다 보면 그냥 그러려니 하겠잖아요. 있잖아요. 진짜 마지막 번 같다. 저 진짜 데일리 여행할게요. 뭘 해야 되나 내가 여기서 더? 저도 이제 일주일밖에 안 남았는데. 근데 너무 저 걱정되는 게 빨리 갔을 때 비행기표 취소하고 싶을까봐. 그게 좀 걱정돼요. 대신 돈이 없어요. 그게 문제. 돈이야 한국 가도 없을걸요? 그렇지 않아요? 아니 이거 저주야 뭐야? 아니 친구랑 만나면 3만 원은 무슨? 밥 한 끼가 3만 원. 그쵸. 그런 생각을 하게 되는 것 같아. 그래서 오히려 여기 있는 게 또! 나를 망치러온 나의 구원자. 돈 벌어야지. 그 다시 와야지. 맞아요. 도도방구 남자가 다시 오면 그때 자기 집에서 자래요. 그건 너무 플러팅 아니야? 걔네 집 뭐 한대 했다고 그러니까요. 미친 거 아니야? 그러면서 돈 아껴야 되니까 자기 집에 와서 자라고. 진짜 허술하다. 어떻게 그렇게 얘기를 해? 그쵸. 허술하다 허술해. 그래서 굿 아이디어. 아 이래서 밥을 같이 먹자 그랬잖아. 그러니까 넘어올 것 같은데 하면 약간 그치? 그랬을 것 같아요. 약간 넘어올 것 같은데 하면 그리고 제가 막 근데 저는 진짜 좋았거든요. 웃기는 왜냐면 진짜 착했어요. 순수하고 약간 귀여웠거든요. 그래가지고 너 굉장히 착하고 좋은 사람이다. 너 알고 나니까 이제 치앙마이 사면 다 좋아 보인다. 막 그랬거든요. 그게 전달이 됐을지 모르겠지만 you are good, my good friend, my best friend, my boyfriend 또 이런. 너무 웃겨. 제가 바로 정색하고 너 좋은 경험. 다시 못할 경험. 한국 가고 싶은 마음은 없어요? 전혀 없어요. 아니 그냥 친구들이 자꾸 언제 오냐고 평소에 연락 안 하는 친구들이거든요. 아 그래요? 저는 그러니까 친구들은 별로 연락을 많이 안 하기도 하고 친구도 별로 없기도 하고 저는 약간 도망치듯이 온 것도 있긴 하거든요. 회사하고 그래 프리랜서 한번 하니까 해보지 했는데 영업을 안 뛰면 일을 하기가 너무 힘든 거예요. 다시 재취업을 하자니 너무 하기 싫고 그쵸. 그냥 어느 회사에 가도 똑같은 학교도 어느 학교에 가도 다 똑같은 것처럼 그런 생각이 좀 들어가지고 다른 삶을 사는 사람들도 있으니까 그걸 좀 보고 싶어가지고 왜 이렇게 저는 미련이 많은지 모르겠어요. 근데 정이 많아서 그래요. 근데 저는 정이 없고 싶거든요. 어쩔 수 없어요. 근데 저희 어떡할 수 진짜 어쩔 수 없나요? 인프잖아요. NF? NF들은 어쩔 수 없는 거. 진짜 어쩔 수 없어요. 저도 진짜 1년 정도 가는 것 같아요. 진짜 좋아했어요. 진짜요? 진짜요? 전 저 같은 사람 못 봤거든요. 아 진짜요? 그래서 나는 내가 너무 문제가 있나? 막 이런 생각을 했어. 절대 아니에요. 근데 1년까지 가야 되냐? 근데 그만큼 좋은 사람이었던 거 아니에요? 저도 1년 넘게 그래요? 근데 너무 시간이 아깝잖아. 그렇죠. 갈수록 느끼는 게 시간이 아깝고. 싹 잊을 수 있으면 그냥 싹 끊고 나도 약간 다시. 칼같이 이렇게 하고 싶어. 그렇죠. 그게 안 돼. 근데
근데 그 사이에 뭔가 더 좋은지는 모르겠지만 그래도 좋은 사람이 중간에 끼면은 그래도 이렇게 갈아탈 수는 있을 것 같은데 마음을. 맞아요. 근데 또 막상 그게 안 돼요. 마음이 내가 이만큼이 있는, 이미 남아있는데 어떻게 다른 사람을 만나. 너무 예의 없이. 그쵸? 공감 요정. 완전. 아니 근데 진짜로. 근데 이거를 이해 못하는 사람도 많긴 하더라고요. 그러니까 막 약간 사람은 사람으로 이제야 된다 이런 거. 근데 만나도 약간 비교만 되지. 그치요. 그러니까 근데 그 비교하는 게 내가 뭐라고 이 사람을 다른 사람을 비교를 하나 이런 생각이 들고. 그 사람도 굳이 저를 안 만나도 더 좋은 어, 사람을 맞아. 만날 수 있을 때 맞아. 이게 온전히 자기 좋아하는 사람 만날 수 있어. 맞아. 그래서 연애가 제일 힘든 것 같아. 맞아요. 그냥 안 만나는 게 더 편할 것 같아요. 저 혼자 그냥 생각하고. 근데 뭐 치앙마이 오니까 좀 안 만나도 될 것 같기도 해. 그쵸? 아, 가기 싫다. 저 진짜 서울 머리에 지우고 있거든요. 그쵸. 그리고 제가 이렇게 막 다니면서 이제 다른 사람들 만나잖아요. 여행 하시는 분들. 근데 퇴사하시고 막 이 나라 저 나라 되게 오래 머무시는 분들이 꽤 있더라고요. 근데 그게 너무 부러운 거예요. 막 어떤 분 호주 갔다가 뭐 세부 갔다가 발리에 있다가 치앙마이는 그동안 여행한 게 너무 힘들어서 잠깐 쉬려고 한 달 쉬려고요 이렇게 말씀하시면서 아무것도 안 하기 좀 그래서 그냥 투어 신청 하나만 해봤어 이러신 분이 계시는 거예요. 우와. 너무 부러워. 그쵸. 우리는 처음 해외여행 혼자 나가가지고 막 3주, 한 달. 빡시게 할 수 있는 거 다 하고 막 약간 이런 느낌. 그리고 그때 우리 뷔페 같이 먹었던 그 고은이 친구도 너무 전 진짜 멋있다고 생각해요. 전 진짜 근데 저는 사실 다 멋있어요. 그 21살 그 친구도 그렇고, 저랑 동갑이었던 그 친구도 그렇고. 이사님도 그렇고. 근데 약간 그렇게 멋있는 사람 보니까 좀 배우니. 맞아요. 약간 그 동기부여? 그쵸? 이런 사람도 있고, 이런 사람도 있고. 막 이렇게. 그리고 막 약간 정답이 없잖아요. 그거를 조금 되게 막 그리고 서양인들 보면은 진짜 자유분방하잖아요. 별로 뭐 다른 거 신경 안 쓰고. 그것도 멋있고. 바로 변할 순 없겠지만, 약간 맞아요, 보면서 맞아요. 약간은 나도 더 멋있는 사람들이라 좀. 막 가깝지 않나? 왜냐면 같이 여기 치앙마이 혼자 와 있으니까. 그쵸, 그쵸. 맞아. 저 진짜 많이 동기부여 받았어요. 근데 이 마음이 잊지 않으려고 저는 블로그를 써야 될 것 같은데. 맞아. 제가 블로그 쓰는 이유예요. 아, 정말요? 그쵸. 이렇게 또 생각만 하다가 사실 한국 가면 다 날아가 버리잖아요. 맞아요. 근데 이번에 해봤으니까 다음에 좀 더 오래 있을 수 있어요. 맞아. 그리고 다른 나라를 가도 그렇게 크게 겁먹지 않을 것 같아. 그쵸, 맞아. 그래서 첫 경험이 진짜 중요한 것 같아. 맞아. 딱 경험하기 전까지 모르니까. 맞아. 그럼 저 몇 명 이민 갔냐고 물어보세요. 진짜요? 이민 갔어? 막 오래 있으니까. 이민 갔다면 모두에게 작별 인사를 하지 않았을까? 나 이제 저 비행기 소리도 거슬리지 않아. 왜? 막 여기저기 다녀. 도망도 안 간다 이런 애들은. 그쵸? 근데 저는 그래도 쥐가 더 싫어요. 진짜요? 왜? 저거 불러야 되는 거 아니에요? 볼트? 볼트, 걸어서는 좀 위험하지 않을까? 기다릴게요 같이. 아니에요. 아니에요 같이 가. 뭐야 너무 싫어. 이 바퀴벌레가 싫어서 볼트하고 가야 될 것 같아요. 언니 뒤쪽으로 그럼 가면서 그쪽에서 볼트를 불러. 거기 좀 외졌어. 여기서 불러. 왜 줬어요? 그러면 거기 가서 진짜 그냥 아니야 위험해. 기다려줘요. 그 앞에서? 알았어. 일로 가요? 네. 으아.
아니 저번에 보은이랑 같이 오는데 이 구멍에서 두더지 게임 하고 있는 거예요. 지 새끼들이. 쥐를 진짜 한 번도 못 봐가지고. 아씨 그 진짜 봐야 되는데. 아니 봐야 되는 건 아니지. 아 근데 진짜 극혐이에요. 엄청 커. 아니 무슨 쥐가. 아 진짜 라따뚜이에요. 쥐는 아직 한 번도 못 봤어요. 아 근데 그렇게 생각하면은 그 쥐새끼가 요리한다는 라따뚜이는 그 쥐가 요리라는 거잖아. 너무 불쾌해. 쥐 약간 햄스터처럼 안 생겼어. 아니에요. 귀엽게 안 생겼어. 아니에요. 꼬리 개 길어. 약간 그거다. 수미상관. 페이스 같아요. 진짜. 수미상관. 여기서 저기 바로 있었는데. 진짜. 우와, 진짜 수미상관. 금방 와야 될 텐데. 그쵸. 저 모터사이클. 서울에서 이제 못 타요. 그쵸. 저 이거 자격증 딸까 고민 중이에요. 저 근데 딸 거예요. 따서 나중에 동남아에서 또 만나요. 그쵸, 진짜. 베트남도 타고 다니지 않나? 그쵸? 이번에 나 진짜 타려고 한 거. 근데 생각보다 이게 안전한 것 같아요. 아니 안전하진 않은데 근데 이렇게 좀 막 2주 이상 있을 거면은 바이크 빌리는 게 낫더라. 그쵸. 그래 300바? 아, 그래요? 300바 아니다. 500바인가? 근데 오늘 많았던 것 같아. 그쵸? 그니까 그게 얼마야? 2분. 금방 오겠다. 찍을 때 얘기해줘. 정말 컨텐츠에 미친 사람. 아니 그동안 많이 놓쳤어. 맞아요, 우리 진짜 맞아요. 재밌는 거 많았잖아요. 그쵸. 신나게 떠들다가 놓쳤어요. 그리고 방캉하게서 우리 2시간인가 떠들었어요. 저 진짜 쉬지 않고 떠들었는데. 근데 그것도 진짜 재밌었는데 하나도 안 찍었네. 그쵸. 진짜 너무 재밌었다. 지금처럼만 스토리에 많이 올려주세요. 맞아, 기강 해이해졌어. 별도 엄청 많이 보여요. 우리 진짜 별 이렇게 많이 보이는 건 내일도 날씨 좋은 거잖아요. 와 그럼 저 울산 가면은 연지님 있는 거요? 연락하세요. 진짜? 울산, 경주, 부산. 울산, 경주, 부산? 미쳤다. 셋 다 너무 좋아하는. 그쵸. 금방 오셨네? 사와디카. 조심해서 아니, 가요. 우리 마지막이야. 떠나는 그녀의 뒷모습. 조심히 가. 아 귀여워. 또 한 명을 보내고 들어갑니다. 휴. 좋은 인연이 많구만.